비 오는 밤, 아무 말도 하지 못한 두 사람. 사위의 무거운 숨과 장모의 흔들리는 시선이 같은 공간에 머문다. 넘어서는 안 되는 선, 그러나 점점 가까워지는 마음. 이건 도피일까? 아니면 늦게 찾아온 진심일까? 한 번의 선택이 평생의 기억이 되는 순간 황혼의 피어난 사랑은 과연 용서받을 수 있을까? 문이 닫히는 소리가 유난히 크게 울렸다. 저녁의 공기가 아직 식지 않은 것이라서 장모는 사위의 굳은 어깨를 스치듯 바라보았다. 말없이 놓인 찻잔 사이로 오래 참아온 숨이 조심스럽게 흘렀다. 그날의 시선은 설명보다 깊었고 아무도 이름 붙이지 않은 감정이 미세하게 떨렸다. 그는 딸의 남편이었다. 늘 예에 바르고 조용했으며 책임이라는 단어를 몸에 두른 사람처럼 보였다. 그러나 그 조용함의 안쪽에는 말하지 못한 무게가 있었다. 밤이 되면 더 선명해지는 피로, 웃음 뒤에 남는 공백, 그리고 누구에게도 털어놓지 못한 고민. 딸은 바빴고 세상은 빠르게 돌아갔다. 남겨진 것은 집안의 정막과 서로의 존재를 의식하게 만드는 작은 소리들 뿐이었다. 장모는 그 정막을 오래 견뎌온 사람이었다. 황혼의 시간은 늘 지혜롭다고들 말하지만 그녀는 알고 있었다. 지혜는 고요함에서 자라지만 고요함은 때로 외로움과 닮아 있다는 것을. 남편을 떠나보낸 뒤 그녀의 하루는 정돈되어 있었으나 따뜻함은 줄어들었다. 그래서인지 사위의 그림자가 집안에 스며들던 순간 그녀는 설명할 수 없는 온기를 느꼈다. 그것은 위로와 닮았고 책임과는 다른 결의 떨림이었다. 사위는 도움을 받으러 왔다. 딸이 부탁했다. 잠깐만요. 엄마라면 괜찮을 거예요. 그 말은 믿음이었고 동시에 무심한 부탁이었다. 그는 자신의 고충을 조심스럽게 접어두고 문을 넘었다. 그날 이후 집은 조금 달라졌다. 발소리가 늘었고 식탁에는 두 사람의 숨결이 섞였다. 장모는 국에 소금을 조금 덜 넣었고 그는 고개를 끄덕이며 감사하다고 말했다. 말은 적었지만 침묵은 길어졌다. 어느 저녁 창가에 서서 비를 보던 그가 조용히 물었다. 괜찮으세요? 질문은 짧았지만 서로의 마음을 비추는 거울처럼 남았다. 장모는 고개를 끄덕였다. 손이 잠시 스쳤다. 우연이었고 의도는 없었다. 그러나 그 순간의 온도는 오래 기억에 남았다. 지나치게 오래? 그들은 선을 알고 있었다. 알기에 더 조심했다. 웃음은 짧았고 눈길은 오래 머물지 않았다. 하지만 밤이 깊어질수록 말하지 않은 것들이 공기 속에 남았다. 사위의 고충은 해결을 기다렸고 장모의 황혼은 답을 찾고 있었다. 둘은 서로에게 묻지 않았다. 대신 같은 시간을 견디며 같은 소리를 들었다. 시계의 초침, 물이 끓는 소리, 바람이 창을 두드리는 소리. 장모는 지혜를 떠올렸다. 노후의 지혜란 욕망을 부정하는 것이 아니라 다루는 법을 아는 것이라고. 사위는 책임을 떠올렸다. 책임이란 감정을 없애는 것이 아니라 선택하는 것이라고. 선택은 아직 내려지지 않았고 그래서 더 무거웠다. 어느 밤 전등을 끄고 남은 빛이 벽에 그림자를 만들었다. 장모는 말없이 서 있었다. 사위는 문 앞에서 발걸음을 멈췄다. 서로의 숨이 닿을 만큼 가까웠다. 한 걸음이면 닿을 거리, 한 숨이면 넘어갈 경계. 그 사이에서 시간은 느려졌다. 말하지 않아도 알 수 있는 것들이 있었다. 그러나 말하지 않기에 더 선명한 것들도. 그날 그들은 아무 일도 하지 않았다. 그래서 더 많은 일이 시작되었다. 다음 날 아침에 햇살이 유난히 부드러웠고 두 사람은 각자의 자리로 돌아갔다. 하지만 마음은 남았다. 해결되지 않은 고충처럼, 아직 선택되지 않은 길처럼. 이 이야기는 사랑의 이름을 서두르지 않는다. 황혼의 지혜와 인간의 온기가 만나는 자리에서 금지와 위로가 서로를 비추는 순간을 따라간다.
사위의 고충은 누구의 손으로 어떤 방식으로 풀릴 것인가? 장모의 황혼은 지혜로만 남을 것인가? 아니면 새로운 연애의 문턱에서 숨을 고를 것인가? 답은 아직 문 앞에 있다. 그 문이 열리는 소리는 바로 지금 들리려 한다. 다음 날부터 집안의 공기는 미묘하게 달라졌다. 아무도 말하지 않았지만 전날 밤의 침묵이 둘 사이에 얇은 막처럼 남아 있었다. 사위는 아침 일찍 일어나 부엌을 정리했고 장모는 그 소리를 들으며 잠시 문 앞에 멈춰섰다. 발걸음을 내딛는 것조차 조심스러웠다. 혹시라도 어젯밤의 감정이 소리로 새어나올까봐. 잘 주무셨어요. 그의 목소리는 낮고 차분했다. 평소와 다르지 않았지만 장모는 그 차분함 속에서 어제의 떨림을 느꼈다. 그녀는 고개를 끄덕이며 웃었다. 그 웃음은 익숙했지만 눈빛은 잠시 흔들렸다. 둘은 짧은 인사를 나눈 뒤 다시 각자의 자리에 섰다. 그러나 그 짧은 순간의 교차한 시선은 오래 남았다. 식탁에 마주 앉아도 대화는 많지 않았다. 대신 숟가락이 그릇에 닿는 소리, 숨이 고르는 리듬, 창문 틈으로 들어오는 바람이 말을 대신했다. 사위는 가끔 장모를 힐끗 보았다가 시선을 거두었고 장모는 그런 시선을 느끼면서도 모른 척했다. 아는 척을 하면 무언가가 무너질 것 같았다. 그날 오후 장모는 오래된 사진 앨범을 꺼냈다. 정리하려던 참이었지만 사위가 곁에 앉자 손이 느려졌다. 사진 속에는 젊은 시절의 그녀와 남편, 그리고 아직 어린 딸의 모습이 담겨 있었다. 사위는 사진을 조심스럽게 들여다보며 말했다. 행복해 보이세요. 그 말은 사실이었지만 동시에 지나간 시간에 대한 애틋함을 담고 있었다. 장모는 잠시 말을 잇지 못했다. 그녀의 손이 사진 위에 머무르는 동안 사위의 손이 아주 가까이 다가왔다. 닿지 않았지만 닿은 것처럼 따뜻했다. 시간이 참 빠르죠. 그녀의 말에 사위는 고개를 끄덕였다. 그는 자신의 시간도 떠올렸다. 책임과 의무로 가득 찬 나날들, 웃고 있어도 혼자 남겨진 기분. 그 모든 것을 이 집에서는 말하지 않아도 되는 듯 했다. 장모의 존재는 질문하지 않는 위로였다. 그래서 더 위험했다. 해가 기울 무렵 둘은 함께 저녁을 준비했다. 칼질을 하다 장모의 손이 잠시 떨렸고 사위는 본능처럼 손을 뻗어 도와주었다. 손등이 스쳤다. 아주 짧은 접촉이었지만 둘 다 움직임을 멈췄다. 장모는 숨을 고르며 말했다. 괜찮아요. 그러나 그 마른 손이 아니라 마음을 향한 것이었다. 사위는 물러섰다. 그 한 걸음이 그를 더 힘들게 했다. 다가가고 싶은 마음과 물러서야 하는 이유가 동시에 그를 붙잡았다. 딸의 얼굴이 스쳤고 장모의 고요한 눈빛이 겹쳤다. 그는 자신이 무엇을 원하는지 분명히 알았지만 그것을 원해도 되는지는 알 수 없었다. 저녁 후 비가 다시 내렸다. 장모는 창가에 서서 빗소리를 들었다. 사위는 멀찍이 서서 그녀의 옆모습을 바라보았다. 말없이 같은 풍경을 보는 시간은 친밀했다. 장모는 문득 말했다. 사람은 나이가 들어도 외롭더군요. 그 말에 사위는 천천히 고개를 돌렸다. 그들의 시선이 다시 만났다. 이번에는 피하지 않았다. 외로움은 숨길수록 깊어지는 것 같아요. 그의 대답은 조심스러웠지만 진심이었다. 장모는 그 진심에 가슴이 조여왔다. 그녀는 고개를 끄덕였고 두 사람 사이의 거리는 더 줄어들었다. 닿지 않으려 애쓰는 거리, 그러나 이미 마음은 닿아 있었다. 잠시 후 전등이 꺼지고 거실에는 스탠드 조명만 남았다. 그림자가 길게 늘어졌다. 사위는 말을 꺼내려다 멈췄고 장모는 그 침묵을 받아들였다. 말이 나오면 되돌릴 수 없을 것 같았다. 대신 그녀는 천천히 숨을 내쉬었다. 그 숨결이 공간을 채웠다. 그날 밤 각자의 방으로 돌아가면서도 둘은 쉽게 잠들지 못했다. 사위는 천장을 보며
손등의 감각을 떠올렸고 장모는 창밖의 빗소리에 귀를 기울였다. 서로를 향한 마음은 분명해졌지만 선택은 아직 남아있었다. 그래서 열기는 더 짙어졌다. 아직 닿지 않았기에 더 강렬하게. 이야기는 여기서 멈추지 않는다. 금지된 감정이 자라나는 속도는 느리지만 확실하다. 둘은 알고 있다. 다음 만남의 시선, 다음 대화의 여백이 지금보다 더 뜨거워질 것을. 문턱은 아직 남아있고 마음은 이미 그 위에 서 있다. 비는 그친 뒤에도 흔적을 남겼다. 젖은 마루의 냄새, 창틀에 맺힌 물기, 그리고 말없이 번지는 여운. 다음 며칠 동안 두 사람은 같은 공간을 공유했지만 서로를 향한 마음은 더 조심스러워졌다. 마치 얇은 얼음 위를 걷는 것처럼 한 발짝만 잘못 디뎌도 모든 것이 깨질 것 같았다. 사위에게는 비밀이 있었다. 딸에게 말하지 못한 고충, 그리고 자신에게조차 솔직해지기 두려운 감정. 그는 매일 아침 휴대폰을 확인했다. 딸의 메시지는 늘 일상적이었고 그 평온함이 오히려 그를 죄책감 속으로 밀어넣었다. 장모를 마주할 때마다 그는 마음을 다잡았다. 눈을 피하고 말을 아끼고 손의 위치까지 계산했다. 하지만 계산된 행동은 오래가지 못했다. 감정은 늘 계산보다 빠르게 앞질렀다. 장모 역시 벽을 세웠다. 그녀의 벽은 경험으로 만들어진 것이었다. 한 번의 상실, 긴 침묵의 세월, 그리고 이제 막 익숙해진 혼자의 리듬. 사위의 존재는 그 리듬을 흔들었다. 그녀는 스스로에게 되물었다. 이 감정은 착각일까? 아니면 오래 묻어두었던 생의 욕구일까? 답을 내리기엔 아직 이르다는 걸 알면서도 질문은 멈추지 않았다. 어느 오후, 집에 전화가 걸려왔다. 딸의 목소리는 밝았지만 일정은 빡빡했다. 이번 주말엔 못 갈 것 같아요. 그 말이 끝나자 거실의 공기가 달라졌다. 장모는 수화기를 내려놓고 잠시 서 있었다. 사위는 그 옆에서 아무 말도 하지 않았다. 기쁨도 안도도 표현하지 않았다. 표현하는 순간 무언가를 인정하게 될까 봐의 저녁 무렵 둘은 함께 산책을 나섰다. 해가 낮게 깔린 골목은 조용했고 발걸음 소리가 또렷했다. 말없이 걷는 시간이 길어질수록 서로의 호흡이 가까워졌다. 바람이 불어 장모의 스카프가 흔들렸고 사위는 반사적으로 손을 뻗었다가 멈췄다. 스카프 끝이 그의 손가락을 스쳤다. 아주 미세한 접촉이었지만 둘 다 걸음을 멈췄다. 장모는 그를 보지 않았다. 대신 천천히 스카프를 고쳐 매며 말했다. 괜히 바람이 차네요. 그 말은 날씨에 대한 것이었지만 사위는 알았다. 지금 이 순간의 온도에 대한 말이라는 것을. 그는 고개를 끄덕이며 한 발짝 물러섰다. 물러섬은 배려였고 동시에 욕망의 증거였다. 집으로 돌아오는 길, 계단에서 장모의 발이 잠시 흔들렸다. 사위는 망설임 없이 그녀의 팔꿈치를 받쳤다. 이번에는 분명한 접촉이었다. 팔과 팔이 닿았고 체온이 전해졌다. 장모는 균형을 되찾았지만 그의 손은 쉽게 떨어지지 않았다. 아주 잠깐 시간이 멈춘 것처럼 느껴졌다. 그녀는 숨을 고르고 낮게 말했다. 고마워요. 그의 손은 그제야 떨어졌다. 너무 늦지도 너무 빠르지도 않게. 그날 밤 장모는 오래된 서랍을 열었다. 남편의 시계, 딸의 어린 시절 사진, 그리고 자신이 읽고 지냈던 편지들. 그녀는 한 장을 꺼내 읽다가 멈췄다. 삶은 늘 옳은 선택만 요구하지 않는다는 문장이 눈에 들어왔다. 그녀는 편지를 접어 다시 넣었다. 답은 아직 정해지지 않았다. 사위는 방에서 불을 끄고 누워 있었다. 눈을 감으면 장모의 손목, 그 온기, 그리고 눈을 피하던 순간들이 떠올랐다. 그는 스스로에게 약속했다. 선을 넘지 않겠다고.
하지만 마음은 약속을 비웃듯 더 선명해졌다. 넘지 않겠다는 다짐은 넘고 싶다는 고백과 닮아 있었다. 다음 날, 장모는 사위에게 차를 내주며 말했다. 조금 쉬어가도 괜찮아요. 그 말은 허락처럼 들렸고 동시에 경고처럼도 들렸다. 사위는 찻잔을 들어 올리며 고개를 끄덕였다. 둘의 손이 동시에 잔을 놓는 순간 손가락이 스쳤다. 이번에는 둘 다 즉시 물러서지 않았다. 아주 짧은 정적. 사위가 숨을 들이켰고 장모는 눈을 내렸다. 그는 거의 말했다. 말하려고 했다. 그러나 말이 나오기 전에 장모가 고개를 들었다. 그녀의 눈빛은 단단했고 동시에 흔들렸다. 그 눈빛이 모든 것을 말하고 있었다. 원한다는 것, 그리고 지금은 아니라는 것. 사위는 그 메시지를 받아들였다. 그래서 그는 아무 말도 하지 않았다. 저녁이 되자 창밖에 불빛이 하나둘 켜졌다. 둘은 같은 소파에 앉아 있었지만 어깨 사이에는 작은 간격이 있었다. 그 간격은 선택의 거리였다. 장모는 팔걸이에 손을 얹었고 사위는 무릎 위에 손을 올렸다. 서로의 손이 아주 가까웠다. 손가락 하나만 움직이면 닿을 수 있는 거리. 그러나 아무도 움직이지 않았다. 그 밤, 둘은 거의 기울었다. 거의 닿을 뻔했다. 거의 고백할 뻔했다. 그리고 그 거의가 가장 뜨거웠다. 말하지 않기에 더 커지는 갈망, 닿지 않기에 더 선명해지는 감정. 외부의 벽은 여전히 서 있었고 내부의 벽은 더 높아졌다. 하지만 벽 너머의 온기는 사라지지 않았다. 오히려 더 또렷해졌다. 다음 순간을 예고하듯이 창밖의 밤은 깊었고 집안의 공기는 낮게 울리고 있었다. 마치 소리가 숨을 죽인 듯 모든 것이 느리게 움직였다. 장모는 거실에 홀로 앉아 있었다. 스탠드 불빛이 그녀의 어깨선을 부드럽게 감싸고 손등 위로 미세한 그림자가 흘렀다. 사위는 방에서 나와 그 모습을 보았다. 그 순간 그는 들어가야 할지 멈춰 서야 할지 알 수 없었다. 이미 너무 많은 순간들이 그를 이 자리로 데려왔기 때문이다. 그녀는 고개를 들지 않았지만 그의 존재를 느꼈다. 발소리, 숨의 리듬, 공기가 미세하게 달라지는 감각. 장모는 찻잔을 들어 올렸다가 내려놓았다. 손이 조금 떨렸다. 그 떨림은 피로 때문이 아니었다. 그녀는 자신이 무엇을 두려워하는지 알고 있었다. 그리고 그 두려움이 얼마나 간절한지 또한. 아직 안 주무셨어요. 그의 목소리는 낮았고 조심스러웠다. 장모는 고개를 끄덕이며 자리를 옮겼다. 잠이 잘 오질 않네요. 그 말은 사실이었다. 이후 며칠, 잠은 늘 그를 데리고 왔다. 눈을 감으면 떠오르는 시선, 말없이 나누던 시간, 그리고 닿지 않은 손의 기억들. 그는 소파 반대편에 앉았다. 가까웠지만 일부러 거리를 남겼다. 그 거리만큼이나 마음도 팽팽했다. 둘 사이에는 말하지 않은 문장들이 가득했고 그 문장들은 점점 무거워졌다. 장모는 창밖을 보며 말했다. 사람 마음이 이렇게 소란스러울 줄은 몰랐어요. 그는 그녀를 바라보다가 시선을 내렸다. 저도요. 짧은 대답 뒤에 긴 침묵이 이어졌다. 그 침묵은 불편하지 않았다. 오히려 솔직했다. 둘은 같은 곳을 보고 있었고 같은 질문을 품고 있었다. 장모는 숨을 고르며 말을 이었다. 나이가 들면 다 정리된 줄 알았어요. 감정도 생각도. 그녀는 웃으려 했지만 웃음은 완성되지 않았다. 사위는 그 미완의 표정을 놓치지 않았다. 그 표정은 강했고 동시에 연약했다. 그는 자리에서 일어나 물을 따르러 갔다. 부엌에서 돌아오는 동안 그는 수없이 마음을 다잡았다. 돌아서지 않겠다고, 흔들리지 않겠다고. 그러나 그녀 앞에 서는 순간 모든 다짐은 흐려졌다.
장모가 그를 올려다보았다. 눈빛이 깊었다. 그 눈빛 속에는 질문도 답도 있었다. 그는 컵을 건네며 손을 내밀었다. 이번에는 피하지 않았다. 컵이 아니라 손이 먼저 닿았다. 아주 잠깐, 그러나 분명하게. 장모는 컵을 받았지만 손은 즉시 떨어지지 않았다. 둘의 손이 겹친 채로 멈췄다. 시간이 늘어졌다. 숨이 가까워졌다. 그 순간 말보다 많은 것이 오갔다. 장모는 먼저 손을 거두었다. 너무 늦지도 너무 빠르지도 않게. 그녀는 컵을 내려놓고 말했다. 이러면 안 되는 거죠. 그 말은 규칙을 말하고 있었지만 마음은 정반대를 향하고 있었다. 사위는 고개를 끄덕였다. 알아요. 그의 대답은 확신에 찼지만 목소리는 낮게 떨렸다. 그는 자리에 다시 앉지 않았다. 대신 소파 옆에 서 있었다. 장모는 고개를 들지 않았다. 둘 사이의 높이가 달라졌지만 거리는 오히려 더 가까워졌다. 장모는 천천히 말했다. 그래도 느껴져요. 무엇을 느끼는지 말하지 않았지만 그는 정확히 알았다. 사위는 한 걸음 다가섰다. 너무 가까워서 장모의 숨결이 느껴졌다. 그녀는 고개를 들었다. 눈이 마주쳤다. 그 시선은 피하지 않았다. 피할 수 없었다. 그들은 이미 너무 많은 것을 공유했다. 말하지 않은 밤들, 멈춘 손들, 그리고 서로의 외로움. 그는 거의 속삭이듯 말했다. 저도 느껴요. 그 말이 공기 속에 떨어지는 순간 장모의 표정이 바뀌었다. 단단해졌다가 이내 풀어졌다. 그녀는 눈을 감았다. 그 행동은 허락도 거절도 아니었다. 다만 감정을 더 이상 숨기지 않겠다는 선택이었다. 사위는 손을 들었다가 멈췄다. 그녀의 머리카락에 닿을 수 있는 거리, 그러나 닿지 않았다. 그 멈춤이 가장 뜨거웠다. 장모는 눈을 감은 채로 숨을 내쉬었다. 그 숨결이 그의 손등에 닿았다. 닿지 않았지만 분명히 느껴졌다. 그녀는 조용히 말했다. 이렇게까지 될 줄은 말을 끝내지 못했다. 끝내지 않아도 충분했다. 사위는 고개를 숙였다. 이마가 거의 닿을 듯 말 듯한 거리. 그 거리는 선택의 마지막 선이었다. 둘은 움직이지 않았다. 움직이지 않음으로써 모든 것을 느꼈다. 장모는 눈을 뜨고 그를 바라보았다. 눈빛이 흔들렸다. 그러나 그 흔들림 속에는 결심이 있었다. 지금은 그녀는 말을 멈췄다. 사위는 그 다음을 기다렸다. 그러나 그녀는 끝내 말하지 않았다. 말하지 않음이 가장 솔직한 고백이었기 때문이다. 그는 천천히 뒤로 물러섰다. 그 한 걸음이 두 사람 모두에게 가장 어려운 선택이었다. 장모는 가만히 앉아 있었지만 손은 꽉 쥐어져 있었다. 사위는 숨을 크게 들이켰다. 가슴이 뜨거웠다. 머리는 차가웠다. 그 두 감정이 동시에 그를 붙잡고 있었다. 미안해요. 그의 말에 장모는 고개를 저었다. 아니에요. 그 대답에는 많은 의미가 담겨 있었다. 미안할 일이 아니라는 것, 그러나 넘어갈 수는 없다는 것, 둘은 서로를 이해했다. 그래서 더 아팠다. 밤은 더 깊어졌다. 스탠드 불빛 아래 둘은 다시 침묵 속에 있었다. 그러나 이전과는 달랐다. 공기는 전기처럼 팽팽했고 마음은 이미 한 번 닿았다. 비록 손은 떨어졌지만 감정은 그렇지 않았다. 그 순간 무언가가 터지기 직전이었다. 고백이든 포기든 선택이든. 그러나 그 직전에서 이야기는 숨을 고른다. 폭발 직전의 정적처럼. 가장 뜨겁고 가장 위험한 순간에서 밤은 조용히 문을 닫았다. 비는 다시 내리기 시작했고 창을 두드리는 소리는 숨결처럼 낮았다.
집 안에는 스탠드 하나만 켜져 있었다. 빛은 넓지 않았지만 충분했다. 서로의 얼굴을 알아볼 만큼, 그리고 눈빛의 떨림을 숨기지 못할 만큼. 장모는 창가에 서 있었다. 빗방울이 유리에 맺혀 흘러내리는 모습을 바라보다가 천천히 돌아섰다. 사위는 그 자리에 있었다. 말없이 그가 있다는 사실만으로 공기가 달라졌다. 그날의 공기는 더 이상 버틸 수 없는 무게를 지니고 있었다. 오래 쌓인 침묵이 마침내 방향을 찾은 듯 했다. 그녀가 먼저 숨을 들이켰다. 오늘은 비가 유난히 느리네요. 말은 사소했지만 마음은 그 뒤에 있었다. 그는 고개를 끄덕였다. 그래서 시간이 멈춘 것 같아요. 그 말에 그녀의 눈이 잠시 흔들렸다. 멈춘 시간, 그 안에서만 가능한 선택들이 있었다. 그들은 가까워졌다. 걸음은 없었고 대신 공기가 줄어들었다. 손이 먼저 움직였는지 숨이 먼저 닿았는지 알 수 없었다. 다만 그녀의 숨이 그의 숨과 섞이는 순간 둘은 알았다. 더는 돌아갈 수 없다는 것을. 그러나 두려움은 사라지지 않았다. 사라지지 않았기에 선택은 더 진실했다. 그는 천천히 손을 들어 그녀의 팔에 닿았다. 옷 너머의 체온, 그 온기는 행동이 아니라 감정이었다. 그녀는 눈을 감았다. 거절이 아니라 수용이었다. 세상과의 약속이 아니라 자신에게 하는 허락. 그 허락이 그녀의 어깨를 부드럽게 풀었다. 비가 조금 더 세졌다. 창밖의 소리는 배경이 되었고 거실은 작은 섬처럼 고요해졌다. 그 섬에서 둘은 서로의 존재를 느꼈다. 말은 필요 없었다. 그동안 말하지 못한 문장들이 이미 몸에 남아 있었다. 괜찮아요. 여기 있어요. 지금은 그녀의 손이 그의 가슴께에 닿았다. 심장 박동이 고스란히 전해졌다. 그는 그 손 위에 자신의 손을 얹었다. 겹쳐진 손, 겹쳐진 숨. 그 순간 둘의 몸은 말이 되었다. 설명하지 않아도 이해되는 언어. 서두르지 않는 리듬. 그는 이마를 그녀의 이마에 가까이 가져갔다. 닿지 않았지만 닿은 것보다 더 깊었다. 그녀의 숨이 그의 숨에 녹아들었다. 온기가 오르내렸고 공기는 달콤하게 무거워졌다. 그녀는 낮게 속삭였다. 이건 잠깐이 아니에요. 그는 대답하지 않았다. 대신 숨으로 약속했다. 그 숨은 느렸고 단단했다. 스탠드 불빛이 두 사람의 그림자를 벽에 포개 놓았다. 그림자 속에서 경계는 흐려졌다. 그러나 우아함은 남았다. 그들은 서로를 소유하지 않았다. 대신 맡겼다. 잠시의 밤에 서로의 외로움과 기다림을. 그녀의 머리가 그의 어깨에 기대었다. 천천히. 그 움직임에는 신뢰가 담겨 있었다. 그는 그녀를 감싸 안았다. 꽉 안지 않았다. 도망갈 수 있는 여지를 남긴 포옹. 그래서 더 깊은 포옹. 그녀의 어깨가 그의 가슴에 맞닿았고 그 접촉은 안전했다. 그리고 뜨거웠다. 비는 리듬을 만들었다. 숨은 그 리듬에 맞춰졌다. 피부는 말없이 대화했다. 행동은 최소였고 감정은 최대였다. 그녀는 그의 팔 안에서 고개를 들었다. 눈이 마주쳤다. 그 눈빛에는 질문이 없었다. 이미 답을 알고 있었기 때문이다. 그는 그녀의 손을 잡았다. 손바닥과 손바닥이 맞닿는 순간 온기가 퍼졌다. 그 온기는 천천히, 그러나 확실하게. 그녀는 그 손을 놓지 않았다. 놓지 않음이 오늘 밤의 선택이었다. 놓지 않되, 부서뜨리지 않는 선택. 시간은 다시 느려졌다. 그러나 이번에는 도망치지 않았다. 그들은 그 느림 속에 머물렀다. 서로의 숨결이 섞이고 체온이 같은 방향으로 기울었다.
말없이도 충분했다. 오히려 말이 없기에 모든 것이 선명했다. 그녀는 그의 가슴에 귀를 기울였다. 심장 소리를 들었다. 그는 그녀의 숨결을 느꼈다. 그 숨결은 그의 목을 스쳤다. 피부와 피부 사이의 공기가 사라질 때 그들은 더 가까워졌다. 그러나 여전히 우아하게. 품위는 사라지지 않았다. 오히려 깊어졌다. 지금 이 밤이 그녀의 말은 끝나지 않았다. 끝나지 않아도 좋았다. 그는 그녀의 손을 조금 더 단단히 잡았다. 그 손길에는 말이 있었다. 지금. 여기. 함께 비는 점점 잦아들었다. 밤은 그들을 보호하듯 조용해졌다. 그들은 서로에게 기대어 잠시 눈을 감았다. 움직임은 거의 없었다. 그러나 감정은 충분히 흘렀다. 그 흘러감이 놓아버림이었다. 억누르던 것을 내려놓는 밤, 이 밤은 기록되지 않을 것이다. 큰 소리도 과장도 없다. 그러나 둘의 안쪽에는 오래 남을 것이다. 피부가 기억하는 온기처럼. 숨이 기억하는 리듬처럼. 그들은 서로를 바라보며 아주 천천히 숨을 내쉬었다. 그 숨이 하나로 섞이는 순간 밤은 완성되었다. 아침은 생각보다 조용했다. 밤새 내리던 비는 그쳤고 창문 너머로 희미한 햇살이 방 안에 천천히 번졌다. 아무 일도 없었던 것처럼 세상은 제 속도로 움직이고 있었지만 두 사람의 마음만은 여전히 어제의 온도에 머물러 있었다. 숨을 고르려는 듯 그녀는 커튼을 조금 더 열었다. 빛이 들어오자 그림자가 옅어졌다. 그 그림자 속에서 말로 붙잡지 못한 감정들이 여전히 서로를 향해 손을 뻗고 있었다. 그는 먼저 일어나 있었다. 물을 끓이는 소리, 찻잔이 접시에 닿는 소리가 부엌에서 낮게 울렸다. 평소와 다르지 않은 움직임이었다. 하지만 그의 손은 조금 느렸고 어깨는 단단하게 굳어 있었다. 어젯밤의 숨결이 아직 피부에 남아있는 듯 했다. 잊으려는 마음과 붙들고 싶은 마음이 같은 자리를 차지했다. 그녀는 문 앞에서 잠시 멈췄다. 나가야 할지, 더 기다려야 할지 알 수 없었다. 침묵이 오히려 솔직한 대답처럼 느껴졌다. 결국 문을 열었다. 그가 고개를 들었다. 눈이 마주쳤다. 아주 짧은 순간 둘은 아무 말도 하지 않았다. 그 짧음이 더 많은 것을 담고 있었다. 차 드실래요? 그의 목소리는 평소처럼 낮고 조심스러웠다. 그녀는 고개를 끄덕였다. 감사하다는 말은 입 밖으로 나오지 않았다. 대신 손이 컵을 받는 순간 아주 미세하게 떨렸다. 우연인지 기억인지 모를 떨림이었다. 식탁에 마주 앉았지만 거리는 멀게 느껴졌다. 어젯밤엔 가까웠던 것이 아침엔 다시 멀어졌다. 그 간극이 두 사람을 조심스럽게 만들었다. 그녀는 찻잔의 김을 바라보며 생각했다. 이것이 도피였을까? 아니면 오래 미뤄둔 진실이었을까? 그는 컵 가장자리를 엄지로 문지르며 스스로에게 물었다. 책임은 어디까지 이어지는가? 감정은 어디서 멈춰야 하는가? 잠시 후 초인종이 울렸다. 두 사람은 동시에 고개를 들었다. 예상치 못한 소리에 공기가 달라졌다. 그녀의 심장이 빠르게 뛰었다. 그는 자리에서 일어나 문으로 향했다. 문 너머에는 이웃이 있었다. 택배였다. 간단한 인사와 함께 상자가 전달됐다. 문이 닫히자 긴장이 조금 풀렸다. 하지만 그 순간이 오히려 서로의 마음을 더 또렷하게 드러냈다. 언제든 깨질 수 있는 균형 위에 서 있다는 사실. 그녀는 상자를 바라보다가 말했다. 어제 비가 많이 왔죠. 무심한 말이었다. 그러나 그 말 속에는 어젯밤을 직접 언급하지 않겠다는 선택이 담겨 있었다. 그는 고개를 끄덕였다. 네, 오래 왔어요. 그 역시 같은 선택을 했다.
말하지 않기로 한 것들이 말보다 더 크게 울렸다. 정리를 하다 손이 스쳤다. 이번엔 우연이 아니었다. 둘 다 느꼈다. 그녀는 재빨리 손을 거뒀다. 그 짧은 후퇴가 더 깊은 욕망을 숨기고 있다는 걸 서로는 알고 있었다. 그는 아무 말도 하지 않았다. 대신 숨을 길게 내쉬었다. 말하면 무너질 것 같았기 때문이다. 점심 무렵 딸에게서 메시지가 왔다. 오늘 늦어요. 엄마, 고마워요. 짧은 문장이었지만 무게는 컸다. 그녀는 휴대폰을 내려놓았다. 그는 그 모습을 보며 고개를 숙였다. 외부의 현실이 다시 방 안으로 들어왔다. 책임과 관계, 이름 붙여진 역할들이 되돌아왔다. 하지만 이미 변한 것이 있었다. 되돌릴 수 없는 온기처럼. 오후가 깊어지자 둘은 각자의 자리를 찾았다. 그녀는 창가에 앉아 책을 펼쳤지만 글자는 눈에 들어오지 않았다. 그는 베란다에서 화분을 정리하며 흙 냄새를 맡았다. 손에 묻은 흙을 털며 생각했다. 어젯밤은 실수였을까? 아니면 용기였을까? 답은 쉽게 오지 않았다. 해가 기울 때쯤 그녀가 조용히 말했다. 괜찮아요. 그 질문은 어젯밤과 아침을 모두 품고 있었다. 그는 잠시 침묵하다가 대답했다. 괜찮아지려고요. 솔직한 말이었다. 그녀는 고개를 끄덕였다. 서로의 진실은 완전하지 않았지만 방향은 같았다. 저녁이 되자 다시 비가 내리기 시작했다. 창문을 두드리는 빗소리가 마음을 흔들었다. 그녀는 불을 조금 낮췄다. 부드러운 조명이 방 안을 감쌌다. 그는 소파에 앉아 손을 모았다. 그녀는 반대편에 앉았다. 가까웠지만 닿지 않았다. 그 사이의 공기가 전류처럼 떨렸다. 그는 입을 열 듯 하다가 닫았다. 그녀도 마찬가지였다. 말하지 않아도 아는 것들이 있었다. 그럼에도 말하지 않기로 했다. 아직은. 욕망은 두려움과 닮아 있었고 두려움은 사랑과 비슷했다. 그날 밤 아무 일도 일어나지 않았다. 하지만 마음속에서는 많은 것이 움직였다. 죄책감은 파도처럼 밀려왔고 평온은 그 뒤를 따라왔다. 서로를 바라보는 눈빛에는 이전보다 깊은 이해가 있었다. 도망이 아니라 선택의 문 앞에 서 있다는 느낌. 잠자리에 들기 전 그녀는 문 앞에서 멈췄다. 오늘 고마웠어요. 그는 고개를 들었다. 저도요. 그 말은 어제와 오늘, 그리고 아직 오지 않은 내일을 향해 있었다. 문이 닫혔다. 침묵이 내려앉았다. 그러나 그 침묵은 비어있지 않았다. 더 깊어진 연결이 조용히 숨쉬고 있었다. 아침 공기가 한결 부드러워진 날이었다. 비가 완전히 물러난 뒤에 햇빛은 과하지 않았고 집안에는 오래된 나무가 숨쉬는 냄새가 남아 있었다. 장모는 창을 열어 환기를 시키며 잠시 눈을 감았다. 그 사이로 지난 밤과 그 이전의 밤들이 조용히 스쳐갔다. 후회가 먼저 오지 않았다는 사실이 그녀를 놀라게 했다. 대신 차분한 책임감과 느린 평온이 자리 잡고 있었다. 사위는 마당을 쓸고 있었다. 빗물에 젖은 잎사귀들을 모아 한쪽으로 옮기며 그는 자신의 마음도 함께 정리하고 싶었다. 모든 감정이 정돈될 수는 없겠지만 적어도 이름은 붙일 수 있을 것 같았다. 도피가 아니라 선택. 충동이 아니라 이해. 그 차이는 그의 등을 곧게 세웠다. 둘은 자연스럽게 부엌에서 마주쳤다. 아침 드실래요? 라는 말이 어색하지 않게 흘러나왔다. 장모는 고개를 끄덕였다. 식탁 위에는 단출한 반찬과 따뜻한 국이 놓였다. 숟가락 소리가 규칙적으로 이어졌다. 그 리듬은 안정적이었다. 더 이상 숨을 참지 않아도 되는 리듬. 어제 생각을 많이 했어요. 사위의 말에 장모는 천천히 시선을 들었다.
그 눈빛에는 서두름이 없었다. 기다릴 줄 아는 눈이었다. 나도요. 그녀는 짧게 대답했다. 말이 많지 않아도 충분했다. 서로의 생각이 비슷하다는 걸 이미 느끼고 있었기 때문이다. 장모는 딸의 이야기를 꺼냈다. 바쁜 일정, 잦은 출장, 그리고 여전히 사랑하지만 자주 엇갈리는 마음들. 사위는 고개를 끄덕이며 들었다. 변명도 회피도 없었다. 그는 자신의 책임을 알고 있었고 그 책임이 사랑을 지우지는 않는다는 것도 알고 있었다. 오히려 사랑을 더 단단하게 만든다는 사실을 이제는 받아들일 수 있었다. 그는 말을 멈췄다. 장모가 고개를 끄덕이며 이어주었다. 천천히 가면 돼요. 그 말은 허락이었고 약속이었다. 세상과의 속도를 맞추지 않겠다는 약속. 서로의 호흡을 먼저 듣겠다는 약속. 그날 오후, 딸이 잠깐 들르겠다는 연락이 왔다. 집안의 공기가 다시 한번 바뀌었다. 긴장이라기보다 정열에 가까웠다. 장모는 식탁을 정리했고 사위는 현관을 정돈했다. 숨기려는 마음이 아니라 존중하려는 마음으로. 딸이 들어섰을 때 두 사람은 평소와 다르지 않았다. 그러나 미세한 차이는 있었다. 서로를 대하는 태도에 불필요한 가시가 없었고 말 사이의 여백이 따뜻했다. 딸은 그 변화를 느꼈지만 묻지 않았다. 어른들의 침묵에는 이유가 있다는 걸 그녀 역시 알기 시작한 나이였다. 저녁이 지나고 딸은 다시 바쁜 일상으로 돌아갔다. 문이 닫힌 뒤 집안에는 깊은 고요가 찾아왔다. 장모는 소파에 앉아 숨을 고르고 사위는 물을 가져와 옆에 두었다. 손이 닿지 않는 거리였지만 마음은 이미 같은 곳에 있었다. 무섭지 않아요. 그의 질문은 솔직했다. 조금은요. 장모가 웃었다. 그래도 괜찮아요. 그 대답에는 삶을 오래 살아온 사람의 균형이 담겨 있었다. 두려움을 인정하되 그의 지지 않는 태도. 사위는 자리에서 일어나 창가에 섰다. 저녁빛이 서서히 내려앉고 있었다. 그는 뒤돌아보며 말했다. 저는 도망치지 않겠습니다. 장모는 천천히 다가갔다. 그의 옆에 섰다. 어깨와 어깨 사이의 거리가 줄어들었다. 닿지 않아도 충분히 가까웠다. 그녀는 그의 손등 위에 손을 얹었다. 이번에는 망설임이 없었다. 행동은 작았지만 의미는 컸다. 그는 그 손을 감싸 쥐었다. 꽉 쥐지 않았다. 서로가 숨 쉴 수 있는 힘으로. 그 힘이 오래 갈 거라는 걸 둘은 알았다. 밤이 찾아왔고 스탠드 불빛이 켜졌다. 집안의 그림자들은 부드러웠다. 장모는 그의 이마에 천천히 이마를 기댔다. 입술은 닿지 않았다. 대신 이마에 머물렀다. 그 머물미 선택이었다. 급하지 않은 사랑의 방식. 평온해요. 그녀의 속삭임에 그는 고개를 끄덕였다. 저도요. 심장은 여전히 뛰고 있었지만 방향이 같았다. 더 이상 갈등이 아니라 동행의 박동. 그들은 많은 것을 말하지 않았다. 대신 함께 앉아 같은 음악을 들었다. 같은 속도로 숨을 쉬었다. 기억은 이제 상처가 아니라 향기처럼 남았다. 강하지 않지만 분명한 향기. 지나가도 사라지지 않는. 이 이야기는 큰 결말을 요구하지 않는다. 선택은 이미 이루어졌고 그 선택은 매일 갱신될 것이다. 느리게, 정직하게. 황혼의 사랑은 젊음의 불꽃과 다르다. 오래 타고 오래 따뜻하다. 그리고 그 따뜻함이 서로의 노후를 지켜줄 것이다. 마지막으로 장모는 그의 손을 놓지 않은 채 말했다. 우리 오늘처럼 살아요. 사위는 미소 지었다. 오늘처럼 그 약속은 거창하지 않았지만 충분했다. 밤은 깊어졌고 집은 고요했다. 그 고요 속에서 두 사람의 마음은 평화를 선택했다. 이 이야기가 마음에 닿았다면
지금 구독과 좋아요로 함께 해주세요. 당신의 선택 하나가 다음 황혼의 진짜 이야기를 이어가게 합니다. 댓글로 당신의 생각도 남겨주세요.